বগদাদর জবিনত উগ্গুয়া বসতসরা বুলি মানুষ আছিল। ভালা গরি আঁই আঞ্চলিক ভাষায় হইদ্দে, বেগ্গুনে বুঝিবার লাই, আমার তোমার ফেলাই দি দি। বসতসরা মানি বুঝাইত ফার কি নে? এসে হন নি? হ্যাঁ, কি খাদে? মদ খাদে, শরাব খাদে। তই ইবার ব্যাপারেও শেখ আহমদুল্লাহ ফতোয়া দিয়ে। হদ্দে মদ, একজনে প্রশ্ন গইজ্জে দে মদ খাইয়েরে নামাজ ফরন জায়েজ আছে না? তে শেখ আহমদুল্লাহ হদ্দে মদ বড় বিষয় ন, মাতাল অন বড় বিষয়। তার মানি তইলে খাইত ফারিবো, খাইয়েরে যদি হোঁশ ঠিক থাকে নামাজ অই যাইবো গই। হত্তর খাই বেয়াক্কল চ ভাই। মানি মদ বড় বিষয় ন, মাতাল অন অইলদে বড় বিষয়। তার মানি এডে আঁরাত্তু তো জানা আছে দে যারা বলে নিয়মিত মদ খায়, ইতার হোঁশ আক্কল ঠিক থাকে। যারা ফত্তিদিন খায়, ইতার হোঁশ কি থাকে? ওই আতিক্কা খাইলেই তো ওলো জোলো মিক্কা অই যাইবো দে। ফত্তিদিন খাদে ইতে উদ্দেশ্য লই খাইবো, আজিয়া খাইবো দে, হারে গাইল দিবো, ইতার টার্গেট আছে। ইতে খায়, আইচ্ছা মজি মুই ইতার মারে বইনরে দিয়ে গাইল। তই ইতে হদ্দে ওডা ইতারা ইতে যে এইল্লা গরি গাইল দের মদ খাইয়েরে মনে হদ্দে আজি ডাউন অই গেইয়ে গই। এই সুযোগত জেফত কি আছে লই ফেলাছো না। হেনে দুই তিনজন যাইয়েরে জেফত আত দিয়ে দে, হদ্দে আঁই আইজো এদ্দুর ন যাইতো। এই যে হন নি? তোরা যে আঁর জেফত যে আত গলাই দিয়স, আঁই ইতারে গাইল দিদ্দে, মনে গরিবি আঁই ডাউন অই গেই, আঁই আইজো এদ্দুর ন যাই, আঁই ফত্তিদিন টানি দে মানুষ। উইতারা তো তিনজন বিল ফাতার গিয়ে দাই গিয়ে গই, হদে ফুত্তো আইজো ফুরো হোঁশত। ইতা আইজো ফুরো হোঁশত আছে। থিয়েল্লাই বসতসরা। কি খাদে? হডে হইলাম তো বগদাদত। একবার প্রসিদ্ধ একজন ব্যক্তি আছিল বসতসরা। এবার ফত্তিদিন খাইতো দে এইল্লা মানুষ। ইবে হত্তুন শরাব আইজো ন খায়, বোতল লইয়ে, মনে হদ্দে হয়েক ঢক মাইরগে। আইয়ের। হঠাৎ গরি আই দেখের দে, এক জাগাত এক দোয়ানর মইধ্যে ঝামেলা চলের, মানে হইজ্জা চলের, ঝগড়া চলের। হডে? এসে হন নি? মানুষ জমি গেইয়ে গই। মানুষ যেত্তে জমি গেইয়ে গই, ওই শরাবি হদ্দে, এডে এদুয়া মানুষ কা জমি গেল গই, আঁইও খবর লই। বসতসরাবিও ওই জমাইন্নাত কি গলে গেইয়ে গই। ইতারে দেইক্কে তো ইতারে হদ্দে, এডে কি অইয়ে? আর একজনে হদ্দে, কি অইয়ে? তুই কি গরিবি? তুই অইলদে শরাবি মানুষ। হদ্দে, আঁরে জাগা দেছো না, ভিতরে গল্লই। এডে দে কেউ সাইড ন দের, ঠেলাঠেলি। ইতে তো এক ঠেলায় গলে গেইয়ে গই। ইতে সাইড দিয়া ন ফারে, ইতে সাইড লই ফেলা দে। ইবে বসতসরাবি এক ঠেলায় এব্বে ভিতরে গলে গেইয়ে গই। ভিতরে যেত্তে গলে গেইয়ে গই, বেয়াগ্গুন দোয়ানদার হনো সরল দিনা ন। বেয়াগ দোয়ানদার হনো মায়াদার ন। হদুয়া বড় শক্ত মানুষ আছে। এই যে হন নি? একবার তইলা হারি লই ফেলা দে, বাজার হারি লই ফেলা দে, থিয়া গরি মানুষরে থিয়া গরাই লাগে দে, বাইক্কা টিয়া ন দিলে, এইল্লা শক্ত হদুয়া মানুষ আছে। এই যে হন নি? আছে না? তাইলে ওই দোয়া লও। এহন বসতসরাবি ওই মেলার ভিতর গলে গেইয়ে গই, মানুষর ঝগড়াত। দেখের দে উগ্গুয়া মাদ্রাসার ছাত্র সদরে বোয়াই লাইক্কে। ঢাগদি কিতাব ফত্তর আছে। ফোয়া ইবা ফিঁ ফিঁ গরি হাঁদের। হনে দেখের দে? হঅ না, এক্কা মাতো না। অনরার আবাজ নাই অ ভাই। মানুষ রমজানত এতেকাফ থাকে দে ইতারা তোঁয়ারাত্তুন বেশি মাতে। আল্লায় জোরে মাতিবার তৌফিক দোক। আবাজ বাড়াইবাল্লাই দোয়া গরিবি দে। তই এক্কা কথাবার্তা হই, গামলাই। ন মাতিলে জোগান ন উডে। ঠিক নে? ইয়াল্লা মাইত্তু। উগ্গুয়া মাদ্রাসার ছাত্র, হঅ না, সদরে কি গরি লাইক্কে? এবং ঢাগদি কি আছে? কিতাবও আছে, ফোয়া ইবা ফিঁ ফিঁ গরি হাঁদের। মানুষ বেয়াগ্গুন ঠোঁসা চার। মানুষ বেয়াগ্গুন ঠোঁসা চার। তে বছর সারাবি যাইয়েরে মাইনষেত্তে ফুছর লর। ওরা মাদ্রাসাত ফরেদ্দে ফুয়া ইবারে হনে বাঁধি লাইক্কোস, ইতারে হনে বোয়াই লাইক্কোস, হন ফুতে বোয়াই লাইক্কোস? কিল্লাই বোয়াই লালি, ইতে হাইন্তো কিল্লাই, ইতে থাইবার হতা মাদ্রাসাত, ইতে এডে কি গরের, ইতে হাঁদের কা, হদ্দে হনে? আহা। সময়ে খারাপ মানুষ ভালা অই গেলে ভালাত্তুন ভালা অই যায়গই। এই যে হন নি? খারাপ মানুষ ভালা অইলে ভালাত্তুনও কি অই যায়গই? ভালা অই যায়গই। বছর সারাবি ফুছর লদ্দে ফুয়া ইবা হাঁদের কা, কিতাব ঢাকত? বউত জনে হদ্দে ইতে শরাবি মানুষ, ইতারে বাইক্কা হতা হইবো কেনে? সদরগেরে হদ্দে ফুয়া ইবা বাইন্দোস দে কিল্লাই? তোত্তু অইয়ে কি? তুই ইবারে কি অইয়ে আঁরে বুঝাস না। ইতে হদ্দে তোরে বুঝাইবার হনো দরকার নাই। তে শেষ পর্যায়ে ফুয়া ইবা ঢাকত বইল। হ্যাঁ। বোতল আতত আছে, ইবা আবার বাদ ন যায়। ইবাও আছে। ইবারে ঢাকত রাখি ফুয়া ইবা ঢাকত বইস্যে। ও ফুত, ও বাছা, ও ফুত, তোত্তে কি অইয়ে দে, তোর কি অইয়ে দে? এডে কেউ বেগ্গুন বেঈমান। এডে কেউ উত্তরও দিতো ন, তোরে কেউ সোরাই লইতো ন। এডে যদি একমাত্র সোরাই লইত ফারিবি আঁই ছাড়া আর কেউ ন। তোর কি অইয়ে, কেউত্তে হোয়া ফইত্তো ন, তুই অইলে হ। গম গরি বুইজ্জো। ইয়ান বগদাদর ঘটনা হইদ্দে। তো ফুয়া ইবা হাঁদি হাঁদি হর, ছোড হালে আঁর মা মরি গেইয়ে গই। গম গরি বুইজ্জো। ছোড হালে আঁর বাড়ি বউত দূরে। আঁই ইন্দি মাদ্রাসা অনরার ইয়ানত ফরি। হন ইয়ানত? এবং হোস্টেলত এন্ডে মাদ্রাসাত থাকি। তই সদর ইবাত্তুন আঁই কিছু বাইক্কা খাইতাম। চা নাস্তা, এই জবানাত যিয়ান খাইবার এরি, ইয়ান খাইতাম। আঁর বাপ 6 মাসে, 3 মাসে আইয়েরে সদররে কি দি যাইতো? এক্কান গম গরি বুইজ্জো। 6 মাসে, 3 মাসে আইয়েরে টিঁয়া দি যাইতো। আচ্ছা। তই এহন আজিয়া 6 মাস ফইয্যন্ত দেখিদ্দে আঁর বাপ ন আইয়্যে, আঁই তো এডে ফরিদ্দে ফরির, বাড়িতও যাই ন ফারি। তই এডের ভিতরে দুঃসংবাদের বিষয়, ফুয়া ইবা হদ্দে, হন উগ্গুয়া মানুষ আঁর বাড়িত্তুন আইয়েরে আঁরে হবর হইয়ে দে, তোর বাপ দুনিয়াত্তুন গেইয়ে গই। তোর বাপ দুনিয়াত্তুন গেইয়ে গই, মারা গেইয়ে। তইলে মাও নাই, বাফও নাই। এহন এই সদরগে হদ্দে, তোর বাপ মরক, তোর মা মরক, আঁই ন বুঝি, আঁর টিঁয়া দে, নইলে আঁর দোয়ানত চরি গর। তোত্তে মাদ্রাসাত আর ফরনর হনো দরকার? গম গরি বুইজ্জো। সদরগে হদ্দে, তোর বাপ মরি যক, তোর মা মরি যক, আঁই আর ন বুঝি, তোত্তে আর মাদ্রাসাত ফরা ফইত্তো ন, তুই এডে কি গর? চরি গর। তো ফুয়াওয়া বড় ফজাদত বাজি ন গেইয়ে? বছর সারাবি মায়া চলে আসলো। ও সদাগর, তুমি কুনুদিন আলেমদের ওয়াজ কালাম শুনো নাই? আমি সরাবি হলো একটু দূরে বসে, গাছতলায় বসে আমি নায়েবে রসুল আলেমদের বয়ান শুনতাম। কোনো একটা মাদ্রাসার ছাত্র যদি ঘর থেকে মাদ্রাসায় যায়, আল্লাহর রহমতের ফেরেশতা রাস্তার মধ্যে পাকা বিছিয়ে দেয়। আর যে ফুয়া এলোমেল্লাই হনো প্রতিষ্ঠানত যায়, তার রাস্তার জিম্মেদারি আল্লাহ, আল্লাহর রসুল লই ফেলায়। যতক্ষণ এলম শেষ ন অয়, আল্লাহর রসুল তার মিক্কা চাই থাকে বিলে হদ্দে। তই তুই ওয়াজ কালাম ন উনর, উগ্গুয়া মাদ্রাসার তালেবে এলম, উগ্গুয়া হক্কানি রব্বানি আলেম, এক্কান কবরস্থানদি হেঁটে গেলে 40 দিনর কবর আজাব কি অই যায়? তুই কি ন উনর না? সদরগে হদ্দে, তুই তো আঁর লই ভালা ওয়াজ গরর। হারে হদ্দে? সরাবিরে, তুই তো ওয়াজ শুরু গরি দিয়স। তোত্তে মায়া লাইলে, তোত্তে দয়া লাইলে, ইতার বাইক্কা টিঁয়াগুন তুই দে। তোত্তে দয়া লাইলে, ফুয়া ইবার বাইক্কা টিঁয়াগুন তুই দে। আহা। শেষ পর্যায়ে বছর সরাবির সেদিনের ইনকাম, যা ফকেডে ছিল, সদরে ফাইবো দে ইয়াত্তুনও বেশি আছে। জেবত্তুন বার গরি শরাবি মানুষ টিঁয়াউন বার গরি সদরর মুখ বেড়াই মারি দিল, ফাবি দে এত্তুনও কি আছে? এক্কা হঅ না। টিঁয়া লই মত্তর মুখ বেড়াই মারি দি, ফুয়াউয়ারে টানি লইল। এই ফুয়া, আর এই গেরামত আর ন থাবি। তোর ঠোঁস চাদ্দে গুন বেগ্গুন মোনাফেক, বেগ বেঈমান। উগ্গুয়া মানুষ তোরে সরাই লই যাইন্না ন। আজিয়াত্তুন আঁই হারাফ মানুষ, আঁই শরাবি মানুষ। আজিয়াত্তুন তুই আঁর বাড়িত থাবি দে, আঁত্তে ফুয়া দুয়া আছে, তুই উদ্দো আজিয়া তিনজন। তোর ভরণ ফোষণ, এলম যতদিন তুই কামেল ফাশ গরিত ন ফারস, বুখারী মুসলিম শরীফ ফরিত ন ফারস, যতদিন আলেম অইত ন ফারস, এতদিন ফইয্যন্ত তোর সমস্ত ভরণ ফোষণর দায়িত্ব আঁই বসর শরাবি লই ফেলাই, বড় গরি হঅ। এর দায়িত্ব লইল দে হনে? লই গেল গই গেরামত্তুন সরাইয়েরে। ফারার, এই বেঈমানর ফারার ন থাবি, আই যা। গম গরি বুইজ্জো। ফুয়াউয়ারে লইয়েরে বাড়িত গেইয়্যে। বউঅরে ডাক দিয়্যে, "বিবি, এক্কা আইয়ো। আঁত্তে ফুয়া হউয়া?" বউয়ে হদ্দে, "আঁই বেন হবার হিসাব দিয়ুম দুয়ারি।" এই যে হন। হউয়া? ইবা উদ্দো তিন্ন গরি গেছিল। ইবা উদ্দো তিন্ন গরি, ইবার মা বাপ মরি গেইয়্যে, ইবা আজিয়াত্তুন আঁরার ফুয়া। ইতের ভরণ ফোষণ, হাওয়া দাওয়া যা লাগে বেগ্গুন আঁরা বহন গরিবুম, বড় গরি হঅন। নিজর ফুয়ারে যেইল্লা মহব্বত গরিবা, এই ফুয়াউয়ারেও এইল্লা মহব্বত গরিবা। এ কথা যখন বললেন, বসর শরাবি বলার পরে মনে মনে এক্কান খুশি লাগের। এসো। অইন্যাইন্য দিনত্তুন আজি এক্কানা মনে মনে, এসো হঅন নি? খুশি লার, হাত্তে শরাবিত্তে, বসর শরাবিত্তে খুশি লাগের। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, ইমামুল মুসলিমিন, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু রসুলরে প্রশ্ন করলেন, "ইয়া রাসূলুল্লাহ, আঁরা যে নামাজ দোয়া ফরির, ভালা হাজ গরির, এগুন যে আল্লাহর দরবারত কবুল অইয়্যে, ইয়ান আঁরা বুইজ্জুম কেনে?" হযরত উমর রাদিয়াল্লাহু রসুলরে প্রশ্ন গরেদ্দে। আঁরা যে নামাজ কালাম ফরির, ভালা হাম গরির, দান সদকাত গরির, এগুন যে আল্লাহর দরবারত কবুল অইয়্যে, ইয়ান আঁরা বুইজ্জুম কেনে? তখন আঁর রসুলে হদ্দে, হনো হাম, ভালা হাম গরার ফরে যুদি মনত খুশি আই যায় গই, মনে গরিবে যে তোঁয়ার এবাদত, রিয়াজত, ইয়ান আল্লাহর দরবারত কবুল অই গেইয়ে গই। বউত জনে ন হঅন না, আজিয়া নামাজ চান ফরি বেশি শান্তি লাইগ্যে। এইল্লা হঅ দে আছে না? বুঝিবা দে ইয়ান আল্লাহর দরবারত এদিনে কি অইয়্যে? আহা, আজি অইত্তরে অমুকর ফুয়াউয়ারে টিঁয়াউন দিয়েরে আঁত্তে বেশি কি লার? শান্তি লার। বুঝিবা দে দান ইয়ান, এদিনের দান ইয়ান আল্লাহর দরবারত কবুল অইয়্যে। বড় ডঁর জিনিস। বসর শরাবি আজিয়া মনে মনে খুশি লাগের, ভালো লাগের। বোতল যিবা হাইবার নিয়ত গরিগিল ইবা আর ন হাইল। খুশিয়ে খুশিয়ে লাইট অই গেইয়ে গই। আজিয়া বসর শরাবি হদ্দে মনে চাদ্দে এশারর নামাজ চান ফরিবেল্লাই। উচ্চ স্বরে হঅ, সুবহানাল্লাহ। যারে ঘুমে চেতনে শুক্কুরবার দিনও লই যাইত ন ফারে, ইবাত্তে আজিয়া মনে হদ্দে কি ফরিবেল্লাই? এশারর নামাজ ফরিবেল্লাই। ইবা এই উজু কালাম বানাই, "ও খোদা, হত ফাফ গইর্গি, সীমা টিমা নাই, তুই মাফ গরিস।" এইল্লা হইয়েরে এশারর নামাজ কালাম ফইল্লো। ফরিয়েরে ঘুম গেইয়ে বা। একবার নাম গরা শরাবি, বেগ্গুনে চিনে তারে। আল্লাহর পেয়ারা রসুল, বগদাদের যিনি বড় আল্লাহর ওলি, যাকে গোটা পৃথিবী চিনে, ওনার নাম হযরত জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি। ইবারে আল্লাহর রসুল, "من رآني في المنام فقد رأى الحق।" যারা রসুলরে স্বপ্ন দেখে, ইতারা আঁসা আঁসা স্বপ্ন দেখে। কেননা শয়তান কোনোদিন রসুলের বেশ ধরতে পারে না। সুবহানাল্লাহ হঅ না। শয়তান কোনোদিন আঁর রসুলর বেশ ধরিত ন ফারে। من زارني بعد وفاتي فكأنما زارني في حياتي. জুনাইদ বোগদাদিরে স্বপ্নত দেখার রসুলে, ও জুনাইদ বোগদাদি, আঁই নবীত্তুন এক্কান সুসংবাদ লই যঅ। অমুক গেরামের অগা এক্কান জাগা, গনাছাড়া এক্কান জাগা, একবারে গেরামাঞ্চলত, তার নাম অইলদে বশর শরাবি। ইতে যারে তারে বিশ্বাসও ন গরে, ফইসাওয়ালা, কুটিপতি, শিল্পপতি, নেতা কেতারে দুই ফইসার দাম ন দে, কিন্তু তোঁয়ারে দেইলে বেশি ইজ্জত গরিবো, সম্মান গরিবো। ইয়াল্লাই তুঁই একজন আল্লার অলি দেই, তোঁয়ারে আঁই নবী এক্কান সুসংবাদ দির, তুঁই যাইয়েরে বশর শরাবিরে এক্কান মুবাশশিরিন, এক্কান সুসংবাদ দিয়ে আইস্যো। কি সুসংবাদ? ইবারে এক্কান সুসংবাদ দিবা দে, ইবার নাম্মান মুসলমানর হাতারত ন, সাধারণ হনো মুমিনর হাতারত ন। ওই বশর শরাবির নাম্মান আঁই নবী নিজের আতে আল্লার অলিদের কাতারে লেখে দিয়েছি। ওবা বুঝত আইয়ের না? সাধারণ হনো মুসলমানর কাতারত ন, সাধারণ হনো মুমিনর কাতারত ন, ডাইরেক্ট আল্লার অলি অলর কাতারত বশর শরাবির নাম্মান আঁর নবীয়ে কি গরি দিয়ে? লেখি দিয়ে। আইজো ইয়ান বশর শরাবিয়ে জানে না? হেসে হন নি? ইয়ান আইজো জানাইয়ে দে উগ্গা জগৎবাসা আল্লার অলি হযরতে জুনায়েদ বোগদাদি রহমতুল্লাহ আলাইহি। তো ইবারে আল্লার রসুলে নির্দেশ দিয়ে, তুঁই যাইয়েরে সুসংবাদটান ইবারে দিয়ে আইয়ো। ইবার তো ঘুম ভাঁঙি গিয়ে গই, হযরত জুনায়েদ বোগদাদি রহমতুল্লাহ আলাইহি। ইবা হন ভাইগ্যইত্যা মানুষ, যার উসিলায় নুরুন নবীরে দেইলাম। এক্কা মাতো না। সুবহানাল্লাহ লই এনে মারপিট চলের না? এই যে হন, বড় গরি হন, সুবহানাল্লাহ। এগুন সোয়াব একবার দেইলে আসমান জমিনর খালি জাগা ফুরাই যাইবো গই বিলে হদ্দে কিয়ামতর দিন। মিজানর ফাল্লা ফুরাই যাইবো গই হদ্দে। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ যুদি আল্লারে কবুল গরাইত ফারো। গুনাহ ঝরনত থাইবো, ইজ্জত বাড়নত থাইবো। বড় গরি হন, সুবহানাল্লাহ। আইয়ন। ইবারে ঘুমত যিয়ান দিয়ে দায়িত্ব ন? আচ্ছা, হন নি? সাধারণ হনো মানুষ দিয়ে দে না, ইমামুল আম্বিয়া দিয়ে দে। আহা। দয়াল নবী, আঁর রসুল রওজা মুবারকত জিন্দা ন? আচ্ছা, হন নি? আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম ওয়া হুম ইউসাল্লুন। শুধু জিন্দা ন, নামাজও ফরের। ওয়া ইয়াহুজ্জুন, বছরে বছরে হাজি অলর হজ। ওয়া ইয়াসুমুন, বছরে বছরে রোজা রাখে। মরা ন হইয়ো। সমস্ত নবী অল মাজার মুবারকত, রওজা মুবারকত জিন্দা। আঁর রসুল মেরাজত যাদ্দে মুসা নবী নামাজ ফরেদ্দে মাজারত দেইক্যে দে ন? এসে হন নি? আবার নবী বেগ্গুনরে বাইতুল মুকাদ্দাসত দেইক্যে দে ন? আবার প্রত্যেক সাত আসমানত, প্রত্যেক নবী অলর এক এক আসমানত দেহা গেইয়্যে, ঠিক না? প্রত্যেক নবী অল জিন্দা। সুবহানাল্লাহ। শুধু জিন্দা ন, নবী অল জিন্দা দে ন। সাধারণ যারা আল্লার ওলি আছে, তারাও জিন্দা। এই 200 বছর, 300 বছর, 1300 বছর, 1200 বছর ফরে কবরত্তুন তুলেদ্দে লাশ ইবা। ঠিক আছে, আছে, কাফনত ফইয্যন্ত দাগ ন লাগে, দাগ ন লাগে। বাতেলর গুন মরি গিয়ে গই দে, আঁরার গুন জিয়াতা। এসে হন নি, আঁরার গুন না ভুল অর? ভুল ন। আঁই একবার মাইজভান্ডার, গৌসুল আজম মাইজভান্ডার হযরত কেবলা রদিয়াল্লাহু আনহুর এক্কানা জিয়ারত গইত্তাম গেই দে এরি। ওইন্দে ফটকছড়ি নন্দীরহাট মাহফিল আছিল হই দে এক্কানা জিয়ারত গরি। মাহফিলর ফরে গেই, হদুয়া মাদ্রাসার ছাত্র, ইস্কুলর ছাত্র হদ্দে, জাহাঙ্গীর হুজুর, আঁরাল্লা এক্কানা দোয়া খুঁজো। হই দে, ও গৌসুল আজম মাইজভান্ডারি। তারা বলে ফরীক্ষা দিবো, তোঁয়ার উসিলায় এক্কানা যেন তারা পাশ অয়। আমারে মা বাদো মাইনষে কুত্তা যেইল্লা ফঅল অই যাগই, ওয়াবি ফারাইল্লা ফঅল অই গেইয়ে গই। হদ্দে বাজানত্তুন কিল্লাই খুঁজিল, বাজানর উসিলা কিল্লাই ধরিল। আর ইতারা সুন্নি অলর বাফ কেনে এত বাড়ি গেইয়ে গই? আঁরার বলে বাফ বাড়ি গেইয়ে গই। আঁরা যারে তারে বাবা ডাকি। বাবা মোহসেন আউলিয়া ন হইর, বাবা শাহজালাল হইর নে, অইন্দে বাবা ভান্ডারি হইর নে। আঁরার বাফ, সুন্নি অলর বাফ বাড়ি গেইয়ে গই। তো তোরা কিয়রে বাফ টাফ ন ডাকস নে ওডা? গাড়িত উডিলে, গাড়ি যেঁত্তে অররাই চালা শুরু গরে, বাবা একটু থামো। কে বে, তোর বইনর জামাই, তোর মার জামাই লাগে না? এইসে হন নি? হত্তর আঁরা বেয়াক্কল মানুষ সারে। তুই রিকশাওয়ালারে বাফ ডাহালি, ইন্দে আসল বাফেরে বাফ ডাইকতে হইতে তোত্তে বেজার লাইগ্যে। যিবা অলি আল্লাহ, আল্লাহর বন্ধু, আল্লাহর বন্ধুরে বাফ ডাইক্যে তোত্তে খারাপ লার। আর রিকশাওয়ালারে হদ্দে বাবা থামো। কে বে, তোর মার জামাই না রে ওডা? ইতারা ফাতলা ফাতলা গোস্ত। তইলে হজম গরো, ইক্কে খিয়াল গরো। কি হইতাম আছিলাম, ইয়ান খাই ফেলাইয়ে ফুতাইনে। বশর সারাবি। আচ্ছা, ইয়ান তাই যাই আগে। এই বশর সারাবি। আইজো খবর ফাইয়্যে না? অন্তরত এনে শান্তি লাগে না? বড় গরি সুবহানাল্লাহ হঅ। বশর সারাবি। হযরতে জুনাইদ বুগদাদি রহমতুল্লাহ আলাইহি ঘোড়া উগ্গো লইয়েরে, হনা ঘোড়ার ফিডত গরি রওনা দিয়ে। শুধু জুনাইদ বুগদাদি ইবা অলিও ন, ইবা বলিও আছিল। এইসে হন নি? ইবা মাইর ফিডত বড় দরো আছিল। ইবা শেষ পর্যায়ে কাজি অইয়্যে, শেষ পর্যায়ে বিচারক অইয়্যে। ইবার বিচারও বড় শক্ত আছিল। ইবার বিচারত কেউ বেশকম গইল্লে ইবারে দু টুরা গরি ফেলাইতো। ইবারে মানুষ বাঘর ডইক্যা ডরাইতো। ইবার নাম অইলদে হযরত জুনাইদ বুগদাদি। উচ্চস্বরে বলুন সুবহানাল্লাহ। তুয়াইতে, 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 তুয়াইতে ইবা ঘোড়া লই ফজরত এই বার অই গেইয়ে দে লাতিয়ে। আইয়েরে অগা গেরাম ধরি গিয়ে গই। মাইনষেত্তে ফুছার লর, ফজর ফজর অইয়্যে। ওবা, বশর সারাবি হদে ইবারে চিনো না? হদে হুজুর, ইবারে ফেঁরাইও চিনে। ইবারে এডে, কারণ ইবা নামগরা মানুষ, ইবা ফজর, ইবা লেদা খালত্তুন খামে উনসালা দে। ইবারে বেগ্গুনে চিনে। তো তার বাড়িগান হডে? হদে ওই টিলার ইয়ান, ওই টিলার ইয়ান। তো হযরত জুনাইদ বুগদাদি উগ্গা ফোয়ারে ফাঠাইল। হদে আঁই ইবারে এক্কানা ডাকি বুলি হঅ, আঁই জুনাইদ বুগদাদি আইস্যি বুলি হঅ। চোর অইলেও চারিমিক্যা খবর রাকে তো। বোতল টোতল খাইলেও কিন্তু খবর, এইসে হন নি? উগ্গো চোর যুদি 7 দিনর উঅরে ঘুম অই থাকে, ঘুম গেইয়্যে, 7 দিন বাদে এক্কানা চোখ লাই আইস্যে। গুরা গুরা ফোয়া অলে ধুল ফাতি খেলা হাদ্দে এডে হদ্দে ফুলিশ, ইতে এদ্দুর দুঁর দিয়ে দে। আইনে? কারণ ইতার হানি এনে এত ফাতল লাইগ্যে। ফোয়া অলে অডে খেলা হাইতে হাইতে হইয়ে দে কি? ফুলিশ, ইতে গেইয়ে গই ভাই। হদে এগুনত্তুন বাঁচি থাইতাম ন। এত হর মুসিবত। শেষ পর্যায়ে ইবা ফোয়া উগ্গো ফাঠাইয়্যে হযরত জুনাইদ বুগদাদি। ফোয়া ঘরত যাইয়েরে টুকা মাইল্লো। ঘরর দরজা খুলি দিলে তো বশর সারাবি ঘুম গেইয়্যে। তো বউয়ে দরজা খুলি দিয়ে হদে, বাবা, তুই কিল্লাই আইস্যো দে? হদে হযরত জুনাইদ বুগদাদি বুলি উগ্গা মানুষ ঘোড়ার উদ্দি উডি বই লইয়্যে, ইবা অনর স্বামী বশর সারাবিরে ডাকের। এনে বশর সারাবি তো হান্ত ফাতল। হদে ইবার বিচার অইলদে দু টুরা গরন। এনে ফিছু দি। এইসো। দুঁর দেদ্দে হোন্দি? ফিছুদি, কারণ ইবার বিচার অইবো শক্ত। ইয়ান বউয়ে ন জানিলেও জামাইয়ে জানে। ইবা হদ্দে জুনাইদ বুগদাদির নাম লইয়্যে, আর আঁর ইবা ইন্দি দরকার। ফিচ্ছে দুঁর যেত্তে দিয়ে, বউ বহর গরি তারে ধইল্লো, তুই হডে যাইতে লাইগ্যো? হদে আইয়্যের হদ্দে। আইয়্যের হদ্দে, হন? হদে জুনাইদ বুগদাদি। তুই ইবা কি দে? হদে ইবার বিচার তুই ন দেখস, আঁই দেক্কি দে। ইবার বিচার যে হত শক্ত, ইয়ান তুই আঁই কাজির বিচার গরি দে ইবার হবর জানি। স্বামী, যিবা দেশর এত বড় এক্কান দায়িত্ব লই রাইক্যে, জুনায়েদ বগদাদি ইবারে তুঁই যেইল্লা চিনো, এইল্লা আঁই বিবিও চিনি। ইবা শুধু বিচার গরে দে নয়, ইবা আল্লার অলিও। তই বউয়ে হদ্দে, তুই দুঁর দিয়া ফইত্তো ন তো। তোঁয়ারে ধরিবাল্লাই হযরত জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি তাইয়ুন ন ফরত্তো। তুঁই যদি দুই বোতল হাই রাস্তাত চিত অই থাকো, পুলিশ দুয়া দিলে এসারাইলে যেগই ফারত্তো। তোঁয়ারে ধরিবাল্লাই এডে মাননীয় শেখ হাসিনার তাইয়ুন ফইত্তো ন, পুলিশরে পটিয়া থানাত খবর দিলে ন আইয়্যুন না? জুনায়েদ বগদাদি তোঁয়ারে যেত্তে ডাইক্কো আইস্যে, বউয়ে হদ্দে হনো না হনো উদ্দেশ্য আছে, বড় গরি হঅ। তইলে ইয়ান বউ বুঝিত ফাইজ্জে। এইল্লা বউত ধর্মীয়ওয়ালা, আল্লাহওয়ালা, বউত বউ নাই নিয়ে? আর হদুয়া তো টেটিয়া ফরিগিয়ে দে, ইতার গোডা জীবন শেষ অই গিয়ে গই। এ বউ কেন আর নসিবত অইলো? বাত্তুন ফইজ্জন্ত অত অলে বাড়ি ন দের দে। অয় নে? অয় অইলে আর কি গরিবা, দোয়া লইবা দেরি। এডে বউত্তুন আর বউর লই ঝামেলা গরিবার টাইম নাই। এডে 15-20 লাখ টিয়া হামিন দিয়ো। এডে যে নাফা লাগাই দিয়ে, ধাইবার হনো সুযোগ আছে না? এ শুধু দোয়া লইবার সুযোগ। যিয়ান হঅ ইয়ান উনিবা দে শুধু। আল্লায় বুঝিবার তৌফিক দঅক। ওবা মা বইন অল, যারা মাইকত উইনতে লাইগ্যো, অনরার ফজিলত বর্ণনা দিদ্দে। অনরা উনো, জামাই অলরে যেন মনে হঅ এন গরো। তইলে আইয়্যোন, হযরতে জুনায়েদ বগদাদি হইতে ন হইতে ঘরর দরজাত আই কি অইয়্যে? আইচ্ছা, হঅ না। উইতে মুখত ফানি টানি দি বশর শরাবি সামনে আইস্যে। বউত লুইত ফুইত গরের। ইবা সাধারণ হনো জুনায়েদ বগদাদি ন, ইবা কয়েকশো বার আঁর নবীরে খাবত দেইক্যে। আল্লার ওলি বুলি গোটা পৃথিবীত। আঁরা ফেসবুক মারি ফসার অইতে কিয়ামত চলে, অথচ উনে চেহারা সুরত জীবনত ন দেখি, আঁর চৈদ্দ গুষ্টি ন দেখে, কিন্তু এগুনর নামর উদ্দি গোটা পৃথিবী জিকির গরের। যেগুন আল্লায় কবুল গরি ফেলাইয়্যে, এগুনরে গোডা দুনিয়ায় জিকির গরের। রাবিয়া বসরি, হনোদিন জীবনত আঁর দাদি নানিও তো চোগে দেইক্যে না, কিন্তু এগুনর নাম লইলে ইজ্জত গরা ফরে। কিয়া? এগুন আল্লারে এত রাজি গরি ফেলাইয়্যে, আল্লার খানায়ে কাবা শরীফ রাবিয়া বসরি উজাই লইবাল্লাই আইস্যিল বুলি হঅর দে। কবুলিয়ত ইয়ান এত জিনিস, ইয়ান বড় ডঁর জিনিস। বশর শরাবি উডানত আই ফোঁইছ্যে। বেতাব্বা লুইত ফুইত অই গিয়ে। চেয়ার আনি দিল, এই টাইমত যিয়ান বৈঠকখানা আনি দিল। অনে কিল্লাই আইস্যন দে? বশর শরাবিকে হযরতে জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি বলা শুরু করলেন, কি গরিলা, এন কি হাম গরিগো? যা, তোঁয়ার নাম্মান আসমানর জবিনেও জিকির করতেছে। উচ্চ স্বরে কও, সুবহানাল্লাহ। এন কি হাম গরি ফেলাইলা? যিয়ান আঁর রসুল খুশি অই গিয়ে গই, আল্লাহ খুশি অই গিয়ে গই, ফেরেশতার জগৎ খুশি অই গিয়ে। এন কি হাম গরলি বশর শরাবি? এক্কান আঁই জুনায়েদ বগদাদিরে হই দঅ, আঁর নবীত্তুন তার ভাঙি চুরি ফুসার ন লই বেয়াদবি অইবো দে। ইয়ান তোঁয়াত্তুন ফুসার লইবাল্লাই আজিয়া তোঁয়ার ঘরর দরজাত হাজির অই। এক্কানা হই দিলে আঁইও খুশি অই যাইয়ুম গই, গোটা জগতও খুশি হয়ে যাবে। বশর শরাবি উত্তর দিয়া শুরু গইল্লো, হুজুর, আঁই হনো ফইসাওয়ালা মানুষ ন, ধন দৌলতর হনো জোর আছে দে ন, টিঁয়া ফইসার হনো প্রভাব আছে দে ন। তই গত কাইল উগ্গা রসুলর বাগানত মাদ্রাসাত ফরদ্দে উগ্গা তালেবে এলম, উগ্গা ছাত্ররে, উগ্গা সদরে বাঁধি রাইক্যে, কিছু কি ফাইবো দেই? টাকা ফাইবো দেই, ফোয়ারে বাঁধি রাইক্যে, ফোয়াও চোগর ফানি ছারি কাঁদের। তই আঁই মনে গর্গি দে, ফোয়াবার চোগর ফোডা আঁর নবী বেশি নারাজ অইবো, আঁর নবী গোস্সা অই যাইবো গই, আর এই ফোয়াবারে ছড়াই দিলে আঁর রসুল খুশি অই যাইবো গই। তখন আঁর সর্বোচ্চ টিঁয়া যেগুন আছিল, বেগ্গুন মেলা মারি দি, এই মাদ্রাসার ফোয়াবারে বুগত লই আঁই বাড়িত লই আইস্যি, তার ভরণ পোষণর সমস্ত দায়িত্ব আঁই লই, মনে অদ্দে ইয়ানর লাই অনত্তে বেশি খুশি লাগের। উচ্চ স্বরে বলুন সুবহানাল্লাহ। আহা। জুনাইদ বোগদাদিয়ে হদ্দে, বাজি, ও বছর শরাবি, তোঁয়ার নাম ইয়ান সাধারণ মুসলমানর হাতারত নাই, সাধারণ মোমেনর হাতারত নাই। তোঁয়ার নাম ইয়ান আঁর রসুলে ডাইরেক্ট আল্লার অলি অলর হাতারত লেখি দিয়ে। তইলে উগ্গুয়া মাদ্রাসার ছাত্ররে ইজ্জত গইল্লে যদি এইল্লা অয়, তইলে নবীর বাগানত এক্কানা গরি সাহাইয্য গইল্লে হইল্লা অয়? তুঁই মরি যাইবা গই, আজীবন আবাদুল আবাদ, কিন্তু সোয়াব জারি থাইবো গই। বড় গরি হঅ না। সময়ে টিঁয়া ফইসা জরাইয়ো, ফোয়া ছাইয়ো, তোঁয়ার লাই দোয়া ন গরিত্তারে। এসে হঅন নি? আঁর রসুলে হদ্দে, ধনঅলা ফোয়া ন জরাইয়ো, দ্বীনঅলা ফোয়া জর। ধনঅলা ফোয়া ন, দ্বীনঅলা। ধনঅলা অইলে মা বাফেত্তে ফোয়ার লগে ফুতর বউর লগে হতা হইতে বড় ডরে ভয়ে হোয়া ফরে। ফুতর বউ হনো গোস্সা অই যার নি? ঠিক নে? আর যদি দ্বীনওয়ালা, আল্লাহওয়ালা ফোয়া যদি বানাই যাও, আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু, উগ্গুয়া নেককার সন্তান যদি দুনিয়াত রাখি যাইত্তারি গই দে অয়, আঁর নবী হদ্দে বড় হোয়াল ন ন উডা, মরণত দের, ফোয়া যেত্তে আইয়েরে কবরস্থানত আলহামদু শরীফ শুরু গরি দিয়ে, দরুদ শরীফ শুরু গরি দিয়ে, থিয়াইয়ে দে শুধু, মা বাফর 40 দিনর কবর আজাব মাফ অই গিয়ে গই। নেককার ফোয়া অলর এত দাম। তুই এলে ধনওয়ালা ন, দ্বীনওয়ালা। হ, ধনওয়ালা ন, দ্বীনওয়ালা ফোয়া তৈয়ার গর। ধনওয়ালা ইবা বরবাদ অই যাইবো গই, দ্বীনওয়ালা ইবা বরবাদ অইতো ন। আইয়ো। তইলে অনত্তে বিরক্তি লার না? মাদ্রাসার বয়ান এক্কান ফাইয়ো। তক, তক, এদ্দুর তক। তইলে অনত্তে বুঝত আইয়ের না? আজি মাদ্রাসার সভা দে এক্কানা মানুষ হম অইয়ে দে। কারণ এডে দিয়া ফরে তো। কইছে হন নি? ইয়াল্লা বউত সভাত মানুষ ন আইয়ে। মসজিদত মিলাদ দিলে মানুষ হম অয়। ইতে হদ্দে আঁই শুক্কুরবারে গলে দে না, তুই শনিবারে মিলাদ দিতে কইয়ে হনে? এইল্লে বউত জাগাত। এই, এগুন হদুয়া নিয়ম অই গেইয়ে। ইবা শনিবারে, তুঁই সোমবারে মসজিদত মিলাদ দিলে মানুষ যাইতো ন। ইতে হদ্দে আঁই শুক্কুরবারে একদিন গলে দিয়া ও দিন তোরে লাতি একামত বাজাইতে কইয়ে হনে আঁরারে? হদুয়া হিসাব আছে। আর মাদ্রাসার সভাত অইলে মানুষ ন আইয়ে। কারণ এডে হদ্দে লাভ অইতো ন, হুজুরে হন টাইমত কুন্দি হারে ধরি লই ফেলা। হোয়া ন যায়। আহা। টিঁয়া কবুল অন ইয়ান বড় নসিব, কুটি কুটি টিঁয়া আছে, কিন্তু আল্লার ঘর ন দেখে দে, নবীর রওজা ন দেখে দে, এইল্লে বউত মানুষ। কিয়া? ইবা মানুষ, টিঁয়া ইবা আল্লার দরবারত কবুল ন দে। রসুলর রওজা ন দেখে দে, কুটি কুটি টিঁয়া আছে, কিন্তু আল্লার ঘর ন দেখি দুরুই মরি গেইয়ে দে এইল্লে বউত নাই নে? এই যে ন মাতর দে। মরি গেইয়ে গই, কিন্তু টিঁয়া উন কবুল ন অয়, আঁর রসুলর রওজা চাইবার লাই। ঠিক না?